नमस्ते टीवी 15 न्यूज़ की स्वागत है ना परेशवर मुंदगा हेडलाइंस इंडोनेशिया लो दारुणम 53 मंदिर सभ्युलतो कूडिना सबमरीन गल्लंतो पश्चिम बेंगाल असेंबली एन्निकल आरो विड़त पोलिंग उदय 9 गंटल 30 निमिषाल नुंडी 17.19 शातम पोलिंग नमोदु देश में विजृंभिस्तున్న सेकेंड वेव करोना वायरस गड़चिन 24 गंटल्लो कोत्तगा 314835 करोना पॉजिटिव केसुलु नमोदु ट्रांस यूनियन सिबिल ताजा कीलक निर्णय क्रिकेट विजन न्यू टू क्रिकेट स्कोर अदाटी ट्रांस यूनियन सिबिल वेल्लडी शैंडलवुड को चेंदिन प्रमुख पोस्टर डिजाइनर दर्शकुडु मस्तान मंगलवार रात्रि करोना तो मृति याबे मूड मंदिर सभ्युलतो कूडिन सबमरीन गल्लंतैंदि ई दारुणं इंडोनेशिया लो बुधवार चोटु चेसुकुंदि मिलिटरी चीफ हदी तज्जम तेलिपिन विवराल प्रकारं मिलिटरी ट्रैनिंग एक्सर्सैज निर्वहिस्तुंडगा केआरआई नंगाला 402 सबमरीन गल्लंतैंदनि तेलिपारु बाली दीवी उत्तर तीरं नुंचि नीटिपै 95 किलोमीटर्ल दूरं तर्वात दानि नुंडि सिग्नल सरिगा रालेदु एंतसेपटिकि आ सबमरीन नुंचि एटुवंटि समाचारं राकपोवडं सिग्नल्स मोत्तंगा ब्लाक अवडंतो मुनिगिपोयिनट्लु भावस्तुन्नामनि तेलिपारु मेरैन्नु कनुगोनेंदुकु सिंगपूर् आस्ट्रेलियाल सहायं कोरामनि आयन अन्नारु हाइड्रोग्राफिक सर्वे शिप सैतं नीटि मीद तिरुगुतू मेरैन् जाडनु पसिगट्टे प्रयत्नालु चेस्तुन्नप्पटिकी इंका स्पष्टमैन आचूकी तेलियडं लेदु इंडोनेशिया मीडिया चूपिस्तुन्न विवराल प्रकारं समुद्र मट्टं नुंचि 2300 अडुगुल लोतुलो अदि मुनिगिपोयिनट्लु तेलुस्तुंदि सबमरीन प्रारंभमैन चोट आयिल लीक अयिन जाडलनु ओ हेलिकाप्टर गुर्तिंचिंदनि अंदुलो पेर्कोन्नारु बहुशा ई प्रमादानिकि कारणं आयिल लीकेज् अनि अधिकारुलु भावस्तुन्नारु पश्चिम बेंगाल असेंबली एन्निकल आरो विड़त पोलिंग कोनसागुतुंदि उदयं 9 गंटल 30 निमिषाल वरकु 17.19 शातं पोलिंग नमोदैनट्लु एन्निकल अधिकारुलु तेलिपारु ओटर्लु पेद्द एत्तुन तम ओटु हक्कु विनियोगिंचुकोवडानिकि पोलिंग केंद्रालकु तरलिवस्तुन्नारु पश्चिम बेंगाल असेंबली एन्निकल आरो विड़त पोलिंग कोनसागुतुंदि ओटु हक्कु विनियोगिंचुकोवडानिकि ओटर्लु पोलिंग केंद्रालकु तरलिवस्तुन्नारु करोना केसुलु पेरुगुतुन्न नेपथ्यंलो ई पोलिंग लो जरुगुतुंदि గురువారం ఉదయం 7 గంటలకు మొదలైన ఈ పోలింగ్ సాయంత్రం 6 గంటల వరకు కొనసాగుతుంది పోలీసులు భారీ స్థాయిలో బందోబస్తు ఏర్పాటు చేశారు సుమారు 1071 కంపెనీల కేంద్ర బలగాలను రంగంలోకి దించారు పోలింగ్ కేంద్రాల్లో అధికారులు అన్ని ఏర్పాట్లు పూర్తి చేశారు ఈ విడతలో 4 జిల్లాల్లోని మొత్తం 43 అసెంబ్లీ నియోజకవర్గ స్థానాల్లో 306 మంది అభ్యర్థులు పోటీ పడుతున్నారు దేశంలో సెకండ్ వేవ్ కరోనా వైరస్ విజృంభిస్తోంది దేశవ్యాప్తంగా రోజువారీ కరోనా పాజిటివ్ కేసుల సంఖ్య 3 లక్షలు దాటింది देश में गड़चिन 24 गंटल्लो कोत्तगा 314835 करोना पॉजिटिव केसुलु नमोदय्यायि गड़चिन 24 गंटल्लो 2104 मंदी करोना बाधितुलु मरणिंचिनट्लु केंद्र वैद्य आरोग्य शाख गुरुवारं हेल्थ बुलेटिन विडुदल चेसिंदि करोना नुंडि 178841 मंदी बाधितुलु कोलुकोनि विविध आसुपत्रुल नुंचि डिश्चार्ज अय्यारु देशंलो इप्पटिवरकु मोत्तं 1,59,30,965 करोना केसुलु नमोदय्यायि इप्पटिवरकु करोना नुंचि मोत्तं 1,34,54,880 మంది కోలుకున్నారు దేశంలో ప్రస్తుతం 22,91,428 కరోనా యాక్టివ్ కేసులు ఉన్నాయి దేశంలో ఇప్పటివరకు 13.23 కోట్ల మందికి పైగా కోవిడ్ టీకాలు అందించారు మీరు ఇప్పటివరకు ఎప్పుడూ కూడా బ్యాంకుల నుంచి రుణాలు తీసుకోలేదా కొత్తగా మీకు రుణాలు ఇవ్వాలంటే సిబిల్ స్కోర్ లేని కారణంగా ఆలోచిస్తున్నాయా అయితే మీకు శుభవార్త సాధారణంగా బ్యాంకులు సిబిల్ స్కోర్ ఆధారంగా వినియోగదారులకు రుణాలు మంజూరు చేస్తుంటాయి అయితే మొదటిసారిగా లేదా కొత్తగా ఎవరైనా బ్యాంక్ నుంచి రుణం పొందాలంటే వారికి ఎలాంటి క్రెడిట్ స్కోర్ ఉండకపోవడంతో బ్యాంకులు కాస్త వెనుకడుగు వేస్తుంటాయి ఇలాంటి సమస్యల పరిష్కారానికి ట్రాన్స్ యూనియన్ సిబిల్ తాజాగా కీలక నిర్ణయం తీసుకుంది ఎలాంటి క్రెడిట్ స్కోర్ లోన్ హిస్టరీ లేని వారికి గురించి అంచనా వేసేందుకు వీలుగా
క్రెడిట్ విజన్ న్యూ టు క్రెడిట్ స్కోర్ అందుబాటులోకి తీసుకువస్తున్నట్లు ట్రాన్స్ యూనియన్ సిబిల్ వెల్లడించింది. ఈ ఎన్టీసీతో వినియోగదారులకు లోన్ ఇవ్వొచ్చా లేదా అని నిర్ణయించడం బ్యాంకులకు ఇతర రుణ సంస్థలకు సులభతరం కానుంది. ఈ కొత్త స్కోర్ను రుణగ్రహీత గురించి అందుబాటులో ఉన్న వివిధ సమాచారం ఆధారంగా నిర్ణయించనున్నారు. లక్షం 221 చేదనలో 6 ఓవర్లు ముగిసేసరికి జట్టు స్కోర్ 45/5. ఇది కుప్తంగా కోల్కతా నైట్ రైడర్స్ ఇన్నింగ్స్ ఆరంభం. అయితే ప్యాట్ కమిన్స్ 34 బంతుల్లో 66, 4 ఫోర్లు 6 సిక్స్లు. ఆండ్రీ రసెల్ 22 బంతుల్లో 54, 33 ఫోర్లు 6 సిక్స్లు. దినేష్ కార్తిక్ 24 బంతుల్లో 40, 4 ఫోర్లు 2 సిక్స్లు. విధ్వంసకర ఇన్నింగ్స్లు కేకేఆర్కు విజయాన్ని ఖాయం చేసేలా కనిపించాయి. చివరిలో చెన్నై సూపర్ కింగ్స్ కాస్త కట్టుదిట్టంగా బౌలింగ్ చేయడం, అదే సమయంలో చేతిలో వికెట్లు లేకపోవడంతో చిరస్మరణీయ విజయానికి కేకేఆర్ కొద్ది దూరంలో ఆగి ఓడింది. శాండిల్వుడ్కు చెందిన ప్రముఖ పోస్టర్ డిజైనర్ దర్శకుడు మస్తాన్ మంగళవారం రాత్రి కరోనాతో మృతి చెందారు. ఇటీవల కరోనా పాజిటివ్గా వచ్చింది. హేసరిఘట్టలోని ఓ ప్రైవేట్ ఆసుపత్రిలో చికిత్స పొందుతూ కనుమూశారు. 40 ఏళ్ల నుండి శాండిల్వుడ్లో 2000 సినిమాలకు పోస్టర్ డిజైనర్గా సేవలు అందించారు. శుక్లాం భరధరం, కల్లేశి, మల్లేశి, సీతారా సినిమాలకు దర్శకత్వం వహించారు. మరోవైపు నటి అనుప్రభాకర్కు సైతం కరోనా పాజిటివ్గా వచ్చినట్లు ఆమె ఇన్స్టాగ్రామ్లో తెలిపారు. భర్త రఘు ముఖర్జీకి నెగిటివ్ వచ్చినట్టు తెలిపారు. భద్రాచలంలో శ్రీరామనవమి వేడుకలు బుధవారం నిడారంభరంగా జరిగాయి. కరోనా వైరస్ కారణంగా ఈసారి కూడా భక్తజనం లేకుండానే సీతారామ కళ్యాణం, పట్టాభిషేకం నిర్వహించారు. ప్రభుత్వం తరఫున మంత్రులు ఇంద్రకరణ్ రెడ్డి, పువ్వాడ అజయ్ కుమార్లు శ్రీ సీతారాముల స్వామివారికి ముత్యాల తలంబ్రాలు, పట్టు వస్త్రాలు సమర్పించారు. వైదిక పెద్దలు, అర్చకుల సమక్షంలో స్వామివారి కళ్యాణం జరిగింది. దేవాదాయ శాఖ కమిషనర్ అనిల్ కుమార్, వేద పండితులు, అర్చకులు, ఆలయ ఇతర శాఖల అధికారులు ఈ వేడుకకు హాజరయ్యారు. కోవిడ్ నిబంధనలకు అనుగుణంగా మహబూబాబాద్ జిల్లాలోని దేవాలయాల్లో శ్రీరామనవమి సందర్భంగా ఘనంగా నిర్వహించిన సీతారాముల కళ్యాణ వేడుకలు. కేశసముద్రం, కోమటిపల్లిలో లక్ష్మీనారాయణ దేవస్థానంలో శ్రీనివాసాచార్యులు ఆధ్వర్యంలో సీతారాముల కళ్యాణం నిర్వహించగా, మహబూబాబాద్ 11వ వార్డ్ కౌన్సిలర్ గూగులోతు బాలునాయక్ వార్డులోని దేవస్థానం వద్ద భవానీనగర్ యూత్ ఆధ్వర్యంలో ఘనంగా సీతారాముల కళ్యాణం నిర్వహించి అనంతరం అన్నదానం నిర్వహించారు. ఈ కార్యక్రమంలో రావుల మల్లేశం, బానుద్ బిచ్చు, భూక్యా చందు, జాటోత్ క్రాంతి, మాలోత్ శ్రీకాంత్ తదితరులు పాల్గొన్నారు. గుద్దల మన చెల్లం ఉంచుకోండి. మహబూబాబాద్ పట్టణ ప్రజలకు మరియు 11వ వార్డు ప్రజలకు అందరికీ శ్రీరామనవమి శుభాకాంక్షలు తెలుపుతూ, అదేవిధంగా కరోనా మహమ్మారి 2వ విడత ఉద్భవిస్తున్న సమయంలో ప్రతి ఒక్కరు కూడా మాస్క్ ధరించి జాగ్రత్త పాటించిన అవసరం చాలా ఉంది. ప్రతి ఒక్కరు కూడా దయచేసి మాస్క్ ధరించాలని, డిస్టెన్స్ పాటించాలని, ఏమైనా ముఖ్యమైన పనులు ఉంటేనే బయటికి రండి, లేకుంటే బయటికి రాకూడదు. మనం బాగుంటేనే మన ఇల్లు బాగుంటుంది, మనం వెళ్ళకపోతే బాగుండదు. కాబట్టి మీరందరూ మంచి ఉండాలని, క్షేమం ఉండాలని కోరుకుంటూ ఈరోజు మా యొక్క 11వ వార్డులో వెంకటేశ్వర స్వామి ఆలయము
ఇక్కడ గత సంవత్సరం మేము కూడా ఇక్కడ దేవుడి కళ్యాణం ఘనంగా జరుపుకునేది. ఈ సంవత్సరం కరోనా కారణంగా సుమారు డిస్టెన్సింగ్ పాటించుకుంటూ సుమారు 500-600 మందికి అన్నదాన కార్యక్రమం చేయడం జరిగింది. భక్తులందరికీ ఒక విజ్ఞప్తి, ఇది పట్టణం నడిబొడ్డు ఉన్న భవానగర్ కాలనీ వెంకటస్వామి ఆలయం. దీన్ని వచ్చే సంవత్సరం నిర్మించాలనే ఒక సంకల్పంతో ముందుకెళ్తున్నాం. ప్రతి వ్యక్తి కూడా ప్రతి వ్యక్తులు కూడా మీకు భక్తిభావాలు కలిగి ఉన్నవారు ఎవరైనా కానీ మీకు తోచినంత సహాయము ఈ గుడికి చేయవచ్చు. ధన రూపం కావచ్చు, దాని రూపం కావచ్చు, ఏ రూపమైనా కానీ మీకు తోచిన సహాయం ఈ యొక్క వెంకటస్వామి టెంపుల్ సహసాగర్ అందించాలని ప్రతి ఒక్క మౌలిక అందరికీ ధన్యవాదాలు. శ్రీ సీతారాముల వారి కళ్యాణ మహోత్సవం కొత్తపల్లి శ్రీ ఆంజనేయ స్వామి దేవాలయంలో జరిగింది. సీతారాముల విగ్రహదాతగా అకినపెల్లి వినోద సమ్మయ్య గారు చేయడం జరిగింది. ఈ కార్యక్రమంలో గ్రామ సర్పంచ్ పెరుమాండ్ల రఘు, స్రవంతి, ఎంపీడీసీ తరాల నర్సింగం, లావణ్య, గ్రామ పెద్దలు కాగంప కిరణ్, బాపురావు, యలగొండ రాజేందర్, యలగొండ సతీష్, యాస రవి, గోల్కొండ సంపత్, బొమ్మ వెంకటేష్ మరియు గ్రామ ప్రజలు అధిక సంఖ్యలో పాల్గొని శ్రీ సీతారాముల కళ్యాణ మహోత్సవంని జరిపారు. రంగారెడ్డి జిల్లా ఇబ్రహీంపట్నం మండలం ముకునూర్ గ్రామంలో వడగండ్ల వర్షానికి దెబ్బతిన్న వరి పంటను వైఎస్ఆర్ పార్టీ ఇబ్రహీంపట్నం మండలం యోజన విభాగం నాయకుడు గోరెంకల నందకుమార్ ముదిరాజ్ ఆధ్వర్యంలో దెబ్బతిన్న వరి పంటను పరిశీలించారు. ఈ కార్యక్రమంలో రాష్ట్ర నాయకుడు మాదగోని జంగయ్య గౌడ్, ఆదిపట్ల నగర పంచాయతీ నాయకుడు ఉడుగుల భాస్కర్ గౌడ్తో కలిసి మాట్లాడుతూ వడగండ్ల వర్షానికి ముకునూర్ గ్రామంలో దాదాపు 500 ఎకరాల్లో పూర్తిగా వరి పంట దెబ్బతిని వరి పంట పడిపోయి వడ్లు నేలరాయాలి అన్నారు. రైతులు అప్పులు చేసి సాగు చేసిన పంట చేతికి వచ్చిన వరి పంటలు వడగండ్ల వర్షానికి పూర్తిగా దెబ్బతినడంతో రైతులు ఆందోళన చెందుతున్నారు. ఆయన ఒక 6 మాసాలు కష్టపడి మరి దుమి పెట్టుబడి పెట్టి మరి ఎన్నో శ్రమ, మానసిక శ్రామిక శారీరక శ్రమ కోర్చి మరి ఈరోజు తినే టైంలో మరి గింజలు మరి ఈరోజు నేలరాలిపోయినటువంటి దుస్థితి ఈరోజు మనం ఇబ్రహీంపట్నం మండలంలోని ముక్నూరు గ్రామంలో మనము చూస్తున్నటువంటి దుస్థితి మనం నెలకొన్నది. ఇప్పుడు ఇక్కడ మన ప్రస్తుతం మనము ఇక్కడ పక్కన ఇక్కడ రైతులు ఉన్నారు. రైతు ఇక్కడ మనకు రైతు చెప్పండి, మీ పేరేం పేరండి? వెంకటయ్య. మీరు ఈ వర్ష రాత్రి ఎప్పుడు మీకు వర్షం ఇక్కడ 4 గంటలకు పడ్డది కదా, మరి ఇక్కడ మొత్తము గింజలన్నీ రాలిపోయినాయి కదా, మీరు ఎన్ని ఎకరాలు నాటేశారు? ఇప్పుడు మీకు 4 ఎకరాలు నాటేశారు కదా, ఎంత ఖర్చు వచ్చింది మొత్తం? 4 ఎకరాలకు సుమారుగా ఒక 4 లక్షలు ఖర్చు వచ్చిందా? సుమారుగా 4 లక్షలు ఖర్చు వచ్చింది అని అంటున్నారు కదా. మరి దీనికి మరి మొత్తం గింజలన్నీ నేల రాలిపోయిన విషయాన్ని మీరు చూస్తున్నారు కదా, మరి మీరు ఏం కోరుతున్నారు, ప్రభుత్వాన్ని ఏం కోరుతున్నారు మీరు? రైతు నష్టపరి రైతుకు నష్టపరిమి ఇవ్వాలని కోరుతున్నారు అంతే కదా. ఎకరాకి ఎంత ఇవ్వాలని కోరుతున్నారు మీరు? ఎకరాకు 50,000 ఇవ్వాలని మీరు మీకు కోరుతున్నారు కదా, సంతోషమైన 50,000 ఇవ్వాలని. ఇక్కడ ఇంకో పక్క ఇంకో రైతు ఉన్నాడు, చెప్పండి మీ పేరేం పేరండి? సీతే. ఎంతండి? సీతే అనేటువంటి రైతు ఉన్నాడు ఇక్కడ. మీకు ఎన్ని ఎకరాలు ఉందండి ఇక్కడ? 5 ఎకరాలు. ఈయన రైతుకు 5 ఎకరాలు ఉన్నది, మరి మీరు ఎంత ఖర్చు పెట్టిందండి ఒక ఎకరాకు? 30-35 లక్షలు దాకా. ఎకరాకి ఎంత ఖర్చు వచ్చింది మొత్తం? 5 లక్షలు వస్తుంది. ఎకరాకు 5 లక్షలు వచ్చింది మొత్తం, ఒక సుమారుగా ఒక 20 లక్షలు ఖర్చు వస్తుంది అంటున్నారు కదా మొత్తం. మరి ఇప్పుడు మొత్తం గింజలంతా కూడా నేల రాలిపోయినాయి కదా, మరి మీరు మరి ప్రభుత్వాన్ని మీరు ఏమి వినియోగించాలనుకుంటున్నారు? ఎకరాకు 50,000 ఇవ్వాలంటున్నారు.
ఇక్కడ సుమారుగా ఈ ముక్కునూరులో ఎంత ఇక్కడ సుమారుగా రైతులు ఎన్ని ఎన్ని వందల ఎకరాలు ఉండొచ్చు రైతులు ఇక్కడ? 1000 దాట ఇక్కడ సుమారుగా 1000 ఎకరాలు ఉందని అంటున్నారు రైతులు. మరి అంతా ఇక్కడ మొత్తం 1000 ఎకరాల పంట కూడా పంట నష్టమైంది ఇక్కడ మొత్తం ముక్కునూరు ప్రాంతంలో సుమారుగా రైతులకు మరి బడుగు బలహీన వర్గాలు ఎస్సీ ఎస్టీ బీసీలు బిడ్డలే ఎక్కువగా ఉన్నారు ఇక్కడ. వాళ్ళు ఎకరా 2 ఎకరాలు 3 ఎకరాలు ఉన్నారు రైతులు ఉన్నారు ఇక్కడ. సుమారుగా 1000 ఎకరాలు ఉన్నాయండి ముక్కునూరు ప్రజలు చెప్తున్నారు రైతులు చెప్తున్నారు. సుమారుగా ఈ 1000 ఎకరాల్లో మొత్తం కూడా ఆస్తి నష్టం మొత్తం కూడా ఈ మొత్తం జరిగిందనే విషయాన్ని రైతులు చెప్తున్నారు. ఇక ఒక పక్కన ఇక్కడ వైఎస్ఆర్ సిపి రాష్ట్ర నాయకుడు మాదగోని జంగేగౌడ్ గారు మన పక్కనే ఉన్నారు. మరి వారిని తెలుసుకుందాం. చెప్పండి అన్నగారు, మరి ఇది ఇక్కడ మీరు రైతులు ఇక్కడ 1000 ఎకరాలు నాటేసిన అంటున్నారు మొత్తం నష్టం వచ్చిందని చెప్తున్నారు. మరి మరి మీరు పార్టీ తరఫున మీరేమి డిమాండ్ చేస్తున్నారు ప్రభుత్వాన్ని? అకాల వర్షాలకు వడగండ వానకు దెబ్బతిందా ప్రతి రైతుని ఆదుకోవాలని ఈ సందర్భంగా ప్రభుత్వాన్ని డిమాండ్ చేస్తున్నాం. అలాగే గతంలో సీఎం గారు ఇచ్చిన మాట ప్రకారం రైతులకు పూర్తి స్థాయిలో రుణమాఫీ చేసి కొత్త రుణాలు ఇవ్వాలని ఈ సందర్భంగా డిమాండ్ చేస్తున్నాం. ఇంకా పక్కన ఇంకా వైఎస్ఆర్ సిపి జిల్లా నాయకుడు మరి ఇక్కడ దూసరి వేణు ప్రసాద్ గౌడ్ గారు మన పక్కకే ఉన్నారు. మరి ఆయన మాటలు విందాము. రైతులు ఇక్కడ మరి వాళ్ళు ప్రత్యక్షంగా వాళ్ళు చూశారు కాబట్టి వాళ్ళు ఆందోళన చెందుతున్నారు, వాళ్ళు ఏడుస్తున్నారు రైతులు కాబట్టి వాళ్ళ తరఫున రైతుల తరఫున మరి ప్రభుత్వాన్ని ఏం డిమాండ్ చేస్తున్నావు వేణు గౌడ్ గారి యొక్క మాటలు మనం విందాం. చెప్పండి వేణు. రైతులకు తక్షణమే వాళ్ళు ప్రభుత్వం రుణమాఫీ చేసేయాలి. ఇంకోటి ఏంటంటే వీళ్ళది నష్టపరిహారం కూడా 50,000 అడిగిరిలు రైతులు 50,000 కూడా ఇవ్వాల్సిందే ఆయన రైతులకు. ఎందుకంటే రైతులకు కొంతమందికి ఇస్తుండు కొంతమందికి ఇవ్వలేకపోతుండు. ఇలాంటి నష్టపరిహారం పైన వాళ్ళకు కంపల్సరీ ఇవ్వాలి. కేసీఆర్ గారు ఆయన రోగం వచ్చి ఇంట్లో పడ్డట్టుండు. ఇప్పుడు ప్రజలందరూ ఇప్పుడు మొత్తం ఏడుపులు వేయలేకు ఇంతకన్నా 6 నెలల నుంచి కష్టపడిన పంట చేతికొచ్చిన పంట ఆగమైనందుకు వడగాండ్ల గురించి వాళ్ళు ఇంత బాధపడ్డారు. ఎంత బాధపడితే ఎన్ని పైసలు ఖర్చు అయితేనే పంట ఇస్తారు, ఎన్ని పైసలు ఖర్చు అయితేనే వాళ్ళ కూలీలకు గిళ్ళకు మొత్తం ఇచ్చే పైసా గుట్ట ఇల్లు వెళ్తుందేమో అనుకున్నా గుట్ట మొత్తం ఇలా ఆగమాగం అయిపోయారు. ఇలానైతే తక్షణమే ఆదుకోవాలి. ఈ ఇప్పుడు ఉన్నాగో ఒడ్లు మొత్తం గో నేలపాలైన చేతికొచ్చిన పంట, ఇది పంట కాదనుకోవచ్చు చేతికొచ్చిన పంట ఆగమాగం అయిపోయింది. ఏంటనే ఇలా ఆదుకోవాలి. ఈ ముక్కునూరు గ్రామం ఉన్న రైతులందరినీ ఆదుకోవాలి. ఎందుకంటే ఎంతోమంది ఉన్నాయంట పంటలు, అంతమంది పంటలు ఖరాబ్ అయినాయి. ఏంటనే ఇలా ఆదుకోవాలి. తక్షణమే ఇలాకి ఏం కావాలో అది కంపల్సరీ చేసేసేయాలి కేసీఆర్ ప్రభుత్వం. లేకపోతే పెద్ద ఎత్తున డిమాండ్ చేయాల్సి వస్తుంది. ధరల గురి దేనికి అడుగురు రైతులు, రైతుల ఆందోళన మొత్తం అయిపోతాయి. రైతుల కోసం అయితే మేము తెగించినాం, మా వైఎస్ఆర్ పార్టీ నుంచి కూడా మద్దతు ఇస్తున్నాం రైతులకు. ఎందుకంటే ఇప్పుడు కేసీఆర్ ప్రభుత్వం ఉన్నందుకు అని చెప్పేసి రాజశేఖర రెడ్డి ఉన్నప్పుడు ఇంత ప్రాబ్లం వచ్చినా సాల్వ్ చేసేసేవాడు. ఇప్పుడు కేసీఆర్ ప్రభుత్వము అసలు పట్టించుకోవడం లేదు. ఈ మాత్రం వీళ్ళకైతే తక్షణం వీళ్ళకైతే కావాలి. ఎందుకంటే 50,000 డిమాండ్ చేసిరు, ఇంకో రైతు ఇంటికి వచ్చి చూస్తారు కేసీఆర్. వీళ్ళు రైతులు బాధపడ్డందుకు నిన్ను కూడా చూసిర్రు. అందుకనే మరి 50,000 ఏం కోరుకుంటున్నారు మీరు? ఏం కోరుకుంటున్నారు రైతుల పక్షాన్ని? మీరు ఏం కోరుకుంటారు చివరికి? రైతులకైతే కంపల్సరీ సాయం చేయాలి. అయితే చివరిగా మనం ఇక్కడ మన ముక్కునూరు ప్రజలందరూ కూడా ఇక్కడ వైఎస్ఆర్ సిపి రాష్ట్ర నాయకులు, జిల్లా నాయకులు, మరి గ్రామ నాయకులు, మరియు రైతులు కూడా వాళ్ళు స్పష్టంగా కోరుకునేది ఒకటి ఏంటంటే ఇక్కడ ఆరుగాలం కష్టపడి 6 మాసాలు కష్టపడి రైతులు మొత్తము వాళ్ళు మానసికంగా శారీరకంగా ఎంతో కష్టపడి వాళ్ళు ఇంకా సమయాన్ని వెచ్చించి ఎకరాకు సుమారుగా 50,000 వచ్చిందని కూడా రైతులు చెప్తున్నారు. మరి ఒక్కొక్కరికి 5 ఎకరాలు 2 ఎకరాలు 3 ఎకరాలు అంటున్నారు. సుమారుగా ఒక ఎకరాకు సుమారుగా 50,000 ఖర్చు వచ్చిందని రైతులు ఇక్కడ స్పష్టంగా వాళ్ళ గోసని వాళ్ళ గోడును వెల్లడిస్తున్నారు. ఇప్పటికైనా తక్షణమే ప్రభుత్వము మరి అధికారులు మరి ఇక్కడ రంగారెడ్డి జిల్లా కలెక్టర్ కానీ ఇంకా ఆర్డీఓ కానీ ఇతర మరి వ్యవసాయ అధికారులు మరి విపత్తు నిర్వహణ సంస్థ వాళ్ళు తక్షణమే దీనికి స్పందించి మరి రైతుల యొక్క ఈ నష్టపరిహారాన్ని తక్షణమే వాళ్ళకు రిలీజ్ చేయాల్సిన అవసరము ఉందని ముక్కునూరు గ్రామ ప్రజలు మరియు రైతులు కూడా వాళ్ళు డిమాండ్ చేస్తున్నారు. అదేవిధంగా వైఎస్ఆర్ సిపి రాష్ట్ర నాయకులు మరి జిల్లా నాయకులు ఒకటే కోరుతున్నారు, మరి తక్షణమే వీళ్లకు విపత్తు తరపున వీళ్లకు నష్టపరిహారం ఎకరాకు 50,000 ఖర్చు వచ్చినట్టు కాబట్టి తక్షణమే వీళ్లకు అన్ని రకాలుగా అన్ని పరిశోధించి క్షేత్రస్థాయిలో మీరు పరిశోధించి రాష్ట్ర నాయకులు కానీ రాష్ట్ర అధికారులు కానీ జిల్లా నాయకులు కానీ వ్యవసాయ అధికారులు కానీ క్షేత్రస్థాయిలో పర్యటించి మరి తక్షణమే వీళ్లకు మరి నష్టపరిహారం చెల్లించాల్సిన అవసరం ఉన్నది. లేనిచో మరి రాష్ట్రం మొత్తం వైఎస్ఆర్ సిపి రాష్ట్రం తరఫున మొత్తం కూడా మరి రోడ్ల మీదకి వచ్చి రైతులను రోడ్ల మీదకి తీసుకొచ్చి మరి ఇక్కడ వాళ్ళు ధర్నాలు చేసేటువంటి ప్రోగ్రాం కూడా తీసుకుంటా అంటున్నారు. ఆ ప్రోగ్రాం తీయకముందే మరి రైతులందరూ కూడా రైతుల పక్షాన వైఎస్ఆర్ సిపి అండగా ఉంటుందని వాళ్ళు వెల్లడిస్తున్నారు. ఇప్పటికైనా అధికారులు స్పందించి తక్షణమే క్షేత్రస్థాయిలో పరిశీలించి వారి రైతులకు నష్టపరిహారం చెల్లించాల్సిన అవసరము ఎంతైనా ఉందని మరి రాష్ట్ర ప్రజలు, రాష్ట్ర నాయకులు మరియు రైతులు కోరుతున్నారు. ఎవటు ముక్కునూరు.
నలభైదేళ్లు నిండిన ప్రతి ఒక్కరూ కోవిడ్ వ్యాక్సిన్ వేసుకోవాలని ఎలాంటి అపోహలు పెట్టుకోవద్దని వైద్యాధికారిని దీప్తి అన్నారు. రాజన్న సిరిసిల్ల జిల్లాలో బోయినపల్లి మండలంలోని మర్లపేట గ్రామంలో విలాసాగర్ ప్రాథమిక ఆరోగ్య కేంద్రం పరిధిలో కోవిడ్ టీకాలను 45 ఏళ్లు నిండిన వారికి ఇచ్చారు. ఈ సందర్భంగా వైద్యాధికారి మాట్లాడుతూ టీకాపై ఎలాంటి అపోహలు పెట్టుకోవద్దని, ప్రభుత్వం కోట్ల ఖర్చు పెట్టి టీకాలను పంపిణీ చేస్తుందని, టీకాలను తీసుకొని కరోనా బారిన పడకుండా ఉండాలని కోరారు. ఎలాంటి జబ్బులు ఉన్నా టీకాను తీసుకోవాలని చెప్పారు. ఈ కార్యక్రమంలో సర్పంచ్ గుడ్ల సుకన్య, ఉప సర్పంచ్ లెంకల సత్యనారాయణ రెడ్డి, సూపర్వైజర్ శ్రీనివాస్, సిబ్బంది ఉన్నారు. మేము వ్యాక్సిన్ వేసుకోవాలనుకుంటున్నాం అని చెప్పి సైన్ తీసుకోండి. నమస్కారం అండి, నేను డాక్టర్ దీప్తి, పిహెచ్సి విలాసాగర్ మెడికల్ ఆఫీసర్ని. అయితే ఇప్పుడు చెప్పే ముఖ్యాంశం ఏంటి అంటే, ఇప్పుడు కరోనా వ్యాక్సిన్ అంటే కోవిషీల్డ్ అనే వ్యాక్సిన్, ఇప్పుడు కోవాక్సిన్ కూడా వచ్చింది. సో ఈ వ్యాక్సిన్ని 45 పైన పడిన వాళ్ళందరికీ వ్యాక్సిన్ అనేది ఇస్తున్నాం అన్నమాట. సో బీపీ ఉన్నా, షుగర్ ఉన్నా, ఇంతకుముందు ఏమైనా ఆపరేషన్లు అయినా, ఒళ్ళు నొప్పులున్నా, గుండె జబ్బు ఉన్నా, ఎలాంటి జబ్బులున్నా ఈ వ్యాక్సిన్ అనేది వేసుకోవచ్చు. దానికి దీనికి ఎటువంటి లింక్ అనేది లేదనమాట. అండ్ చాలామంది ఎన్నో అపోహలతో వ్యాక్సిన్ అనేది వేసుకోవడం లేదు. అవేంటి అంటే, వ్యాక్సిన్ వేసుకోవడం వల్ల మాకు ఫుల్గా జ్వరం వచ్చి మేము పడిపోతాము, లేవలేకపోతాము అనేవి ఎన్నో అపోహలు తెలియని వాట్సాప్ మెసేజ్లు వస్తుంటే వాటిని నమ్మి వీళ్ళు చాలా నెగటివ్గా ఆలోచించి వ్యాక్సిన్ కోసం ముందుకు రావట్లేదు. సో నేను ప్రజలకి ఒక విషయం క్లియర్ చేయాలనుకుంటున్నానండి, ఈ వ్యాక్సిన్ వల్ల దుష్ప్రభావాలు లేవండి. ఎందుకంటే మేమే ఎగ్జాంపుల్, మా స్టాఫ్ మేమందరం వ్యాక్సిన్ వేసుకున్నాము, ఇప్పుడు మీ ముందు నిలబడి మళ్ళీ మీకు సేవలు అందిస్తున్నాం. సో ఆ చిన్న నొప్పులు, కొంచెం లిటిల్ జ్వరం అనేది ఎవరికైనా వస్తుంది. ఇప్పుడు చిన్నపిల్లలకి టీకాలు వేస్తే వస్తాయి కదండి, అలాగే వస్తుంది. ఈ చిన్న విషయం కోసం మనము అంత పెద్ద మహమ్మారి జబ్బు కరోనాని తప్పించుకునే అవకాశం ఉందంటే మనం ఖచ్చితంగా వ్యాక్సిన్ వేసుకోవాలి. గవర్నమెంట్ కోట్లు ఎక్స్పెండిచర్ పెట్టి మనకి ఈ వ్యాక్సిన్ని ఫ్రీగా మనకు అవైలబుల్ చేసింది. మొన్న 3 ఏప్రిల్ స్టార్ట్ చేశాము పిహెచ్సి విలాసాగర్లో, ప్రతిరోజు వ్యాక్సిన్ అనేది వేస్తున్నాం. అయితే ఏమవుతుందంటే, వయసు పైబడిన వాళ్ళు ఈ ఎండకి రాలేకపోతున్నారు, ఇబ్బంది పడుతున్నారు అని చెప్పేసి గవర్నమెంట్ ఇప్పుడు కొత్త ప్రతిపాదన ఏంటి, మీ ఊరికే వచ్చి వ్యాక్సిన్ అనేది ప్రొవైడ్ చేస్తున్నారు. సో ఇవాళ ఎక్కడ జరుగుతుందంటే, ఇవాళ మర్లపేటలో జరుగుతుంది, విలాసాగర్లో జరుగుతుంది, రేపు మళ్ళీ దేశాయిపల్లె, జగ్గరావుపల్లె, మళ్ళీ విలాసాగర్లో జరుగుతుంది. సో ప్రతిరోజు విలాసాగర్లో జరుగుతుంది. కానీ రేపో ఎల్లుండో ఇంకో కొన్ని రోజుల తర్వాత వేసుకుందామనే ఆలోచన లేకుండా ఇమీడియట్గా తక్షణం మీరు వచ్చి వ్యాక్సిన్ వేసుకోండి. మీరు కరోనాని, ఒకవేళ మీకు వ్యాక్సిన్ వేసుకున్న తర్వాత కూడా కరోనా లక్షణాలు ఉన్న వ్యక్తి వల్ల మీకు కొంచెం అంటినా కూడా, మీకు సివియారిటీ లేకుండా లైట్గా కోల్డ్ వచ్చి వెళ్ళిపోవడం కానీ మీకు సివియర్గా సిమ్టమ్స్ అనేవి రావు. ఈ వ్యాక్సిన్ అనేది మిమ్మల్ని ఖచ్చితంగా కాపాడుతుంది. ఈ గవర్నమెంట్ మనకు ప్రొవైడ్ చేసే ఈ టీకాని మీరు వినియోగించుకొని అందరూ సేఫ్గా ఉండాలని కోరుకుంటున్నారు. చాలా థ్యాంక్స్. ఆశావర్కర్లు కుదురుంచి చాలా కష్టపడరు. మర్లపేటలో దాదాపు లాస్ట్ వరకు 50 అవుతుందని సంతోషంగా ఉన్నది. మేడం చాలా థ్యాంక్స్ కోసం వరకు భయపడద్దు, ప్రతి ఒక్కరు వ్యాక్సిన్ వేసుకోండి దయచేసి. ఏం ఇబ్బందులు లేవు, హెడేషన్ ఏముండదు, డాక్టర్ గారు చెప్పారు, ప్రతి ఒక్కరు ఉల్లేఖ చేసుకోరు. మర్లపేట గ్రామంలో కరోనా వ్యాక్సిన్ క్యాంపు పెట్టినందుకు డాక్టర్ గారికి, సూపర్వైజర్లకు, స్టాఫ్కి నా యొక్క ధన్యవాదాలు. ఫస్ట్ 40 సంవత్సరాలు నిండిన వాళ్ళు ప్రతి ఒక్కరు కరోనా వ్యాక్సిన్ ఖచ్చితంగా వేసుకోవాలి. ఎందుకంటే మన కొరకు ఇంత కష్టపడి కరోనా వ్యాక్సిన్ కనిపెట్టినందుకు మనం కూడా వేసుకోవాలి. ప్రతి ఒక్కరు భయపడకుండా కరోనా వ్యాక్సిన్ వేసుకోండి. వారు కూడా కొంచెం భయపడకుండా కరోనా వ్యాక్సిన్ వేసుకోండి.
నిర్మల్ జిల్లా తానూరు మండల కేంద్రమైన తానూరులో బుధవారం రామాలయ ఆలయంలో సీతారాముల కళ్యాణ మహోత్సవాన్ని ఘనంగా నిర్వహించారు. పరిమిత సంఖ్యలో భక్తులతో కోవిడ్ నిబంధనలు పాటిస్తూ కళ్యాణ మహోత్సవాన్ని నిర్వహించినట్లు అశోక్ మహారాజ్ తెలిపారు. కరోనా బారి నుండి దేశ ప్రజలను కాపాడి ప్రజలు ఆనందంగా ఉండేలా కటాక్షించాలని వేడుకున్నారు. ఈ కార్యక్రమంలో స్థానిక సర్పంచ్ తాడేవార్ విఠల్, ఎంపీటీసీ మాధవరావు, సుగంధ కార్భారి లక్ష్మణ్, ఆలయ కమిటీ అధ్యక్షుడు పి పండరి, ఉపాధ్యాయులు డి రాములు, జే గోవింద్ పటేల్, ఆలయ పూజారి పింటూ మహారాజ్, బి సోమనాథ్, అశోక్ షౌకర్, భజన మండలి సభ్యులు, ఆలయ కమిటీ మెంబర్స్, గ్రామ ప్రజలు, మహిళలు తదితరులు పాల్గొన్నారు. బులెటిన్ ముగించే ముందు హెడ్లైన్స్ మరోసారి. ఇండోనేషియాలో దారుణం, 53 మంది సభ్యులతో కూడిన సబ్మెరైన్ గల్లంతో. పశ్చిమ బెంగాల్లో అసెంబ్లీ ఎన్నికల 6వ విడత పోలింగ్ ఉదయం 9:30 నుండి 17.19% పోలింగ్ నమోదు. దేశంలో విజృంభిస్తున్న సెకండ్ వేవ్ కరోనా వైరస్, గడిచిన 24 గంటల్లో కొత్తగా 3,14,835 కరోనా పాజిటివ్ కేసులు నమోదు. ట్రాన్స్ యూనియన్ సిబిల్ తాజాగా కీలక నిర్ణయం, క్రికెట్ విజన్ న్యూ 2 క్రికెట్ స్కోర్ అందుబాటులోకి తీసుకువస్తున్నట్టు ట్రాన్స్ యూనియన్ సిబిల్ వెల్లడి. శాండల్వుడ్ కు చెందిన ప్రముఖ పోస్టర్ డిజైనర్ దర్శకుడు మస్తాన్ మంగళవారం రాత్రి కరోనాతో మృతి. ఇవి బులెటిన్ అప్డేట్స్. మరో బులెటిన్ మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.